ফালাইছো না রে। ভাবি কেউ খাইতায় বে? তে খাইতায় দে, তোরা রেকর্ড হতে পারে না। ওই। ও তো, ইয়া, ভাই, কিলা দে চলরা, আল্লাহ জানে। খালি কিতা কি, শ্বাস আর যারা কি, হুশ নাই। হিট না পাচ্ছে। হিট আছে। খাইবা আজকে বারবিকিউ। ও, একটা করে দেবো। তোমার ওভেন তো কিতা রাখতে পারে, স্লো আগুন, গরম থাকতো। ওভেন আগুন দে, আগুন দে। আর আমার তো শুধু ওভেনও থাকবে না। সুন্দর হইয়া হইব। ট্রের মাঝে ওই যে গোটা ট্রে আছে। ওগু তো, ও মনে হয়, ওগু। হ্যাঁ। এগু থাকবে না। বরবো। ও সাইডে লাগে বাতাস, এটা পাই না, ঠান্ডা। এখন আবার বাতাস কমে গেছে। এখন বাতাস কমে গেছে। সস দেওয়া লাগবে নি তোরা, তোরা? সস ভিতরে দিয়া মারিতো, নাই নি? ই একটু উপরে থাকলে কি মানে হুকাইলো না, জিনিসটা তো ড্রাই হইলো না। বাটারও দিতে পারবায়, ঘিও দিতে পারবায়। একটা জুসি থাকলে বেটার আর কি, খাইতে ভালো লাগে। ও ডর করে খালি ভিতরটা হইতো আসলে। আগুন মরলে আরো হইতো না এটা? না, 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 আগুন স্লো থাকতো, আগুন স্লো, ইগু বাদে আরো দাখ দাখা গরম হইব। এখনো তো আসলে কি কিতা ছাড়ছে না, দাখ দাখা গরম হইব। বড় কান দিত না, না। না, ওখান থেকে ঠিক আছে, ওখান থেকে ডাইরেক্ট জায়গা মতো ছাড়া যায়। খুব জুসি থাকলে তো খাইতেও খেতে। এটা উড়ি গাছ আছে। এগু তো বাটার দিতে হয়, ভাবি। ওই, কদু দুইটা ধরে আছে। আরে একটা ধরছে। খিরার গাছ। লন্ডনে আমরা খিরাও খাইতাম। হুয়া দেখো, হুয়া। আর এটা হইলো আরো কিতা, নামও জানি না। টমেটো, টমেটো ধরছে না নি? নাগামরিচ তো ধরিলছে দেখা যায়। নাগামরিচ ধরছে। ফুল ধরছে আমরা। এটা টুপি। এটা টমেটো। কাঁচামরিচ তো আমতা ধরছে তে। অতখানি গাছ আর ধরছে তো হয়েছে। আসলে ও দুদিন কিতা হয় না নি, ভাত খাবে তো ওখানে বিছাই আসলে বইয়া আর ওখানে প্লাস্টিক থাকে। দিন ভালো হইলে না, আজকে কিতা বাতাস। দিন ভালো তো, কত ভালো। চপ আইছে, চপর বাদাম। চপর বাদাম দিয়া তুলবে না। মশলা করে খালি খাইলে খাইলে লাগে। দিয়ে সুন্দর মশলা দিছে। চপ দিলে দেখ মানে বাদে কিলা সেট সেটি। কিতা? কিতা চাল? এই দেখ বারবিকিউ করে। The big one.